이제 최소 한 4분 이상은 해야겠더라고. 점점 늘려야 되니까 시간을. 물결아 줄지 마. 줄지 말고. 크게 흔들리지만 않으면 돼. 어? 손이 크게 흔들리지만 않으면 돼. 크게 흔들릴 것 같아. 어차피 이거 영상은 우리 소리 들어가도 상관없잖아. 내가 어차피 소리 지원을 했으니까. 응. 그래서 내가 막 말하고 있는 거지. 비둘기를 치킨으로 만들어 먹으면 과연 어떤 맛일까? 왜 그렇게 해서 먹니? 야, 물결아. 졸면 안 돼. 졸지 말고. 여기 봐봐, 여기. 물결아. 졸면 안 돼. 졸지 마. 얘는 다른 거 다 둘째 치고 계속 너무 움직이는데? 그래서 움직기가 힘들어. 그냥 고개도 훅훅 하고 하니까. 그냥아. 아이 참네. 다 보고는 있어. 물결아. 쟤는 너무 왔다 갔다 해서 움직이는 게 많고. 물결아. 야, 졸지 마. 아이 이거. 여기 봐 여기. 물결씨, 여기 봐요, 여기. 야, 여기 봐. 여기, 그래. 그렇지. 계속 여기서 그러고 보고 있어봐. 헤드색을 뺏어갔어. 야! 자꾸 어디 봐. 여기 봐, 여기. 아, 젠장, 화면이 흔들린다. 아니야. 졸지 마. 졸고 있냐, 왜? 왜 졸아? 야, 졸지 마. 선생님, 왜 졸고 계세요? 물결아 잘 놀았어? 아이고 발바닥까지 멀게진 것 봐. 짜증나? 냠냠냠.
야, 야, 김물결아. 이 김물결이야. 여기 좀 쳐다봐봐. 야, 야, 야. 졸지 말고 왜 눈을 감고 있는데? 왜 조는 건데? 도대체 왜 조는 건데? 야, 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 여기 봐, 여기. 물결아! 야! 야, 물결아! 김물결! 여기 보라고! 야! 다른 애를 많이 보는데? 누나 그거 50초 동안 해줘. 와. 야, 50초도 소감 없어. 방금 웃겼다. 아, 웃기지 마. 야, 마치 조세표 조조의 기묘한 모험에서 오라오라오라 할 것 같은. 물결아. 아씨, 안 보냐. 물결아. 물결아. 안 듣네. 야! 야, 좀 듣네야. 야! 여기 계속 보고 있으라고! 어디 봐! 아이씨. 이거 딴청 부리는 거 그걸로 하면 되겠다. 야! 아, 야, 좀 여기 좀 봐. 여기 좀 봐줄래? 조는데? 위에서 보니까 조는 거 같은데? 근데 세로로 하면 안 돼. 어차피 편집할 수 있잖아. 어차피 편집해야 돼. 그래서 한 최대 5분, 3분? 왜 뭐지? 카메라를 보고 있는 느낌이야. 아.